జీవితంలో కంటికి కనిపించకుండా మన మనసుకు మాత్రమే కనిపించే అద్భుతమే కళ. ఆ కళ మన కంటికి కనిపిస్తే ఇలా నా ప్రేమ కథలా ఉంటుంది. ఈ కాలం ప్రేమికులకి రోజుకో ప్రేమ కథ. ఇది సూర్యగఢ్ లవ్ స్టోరీ. ఇక్కడ హార్ట్ ఒకటే, స్టోరీ ఒకటే. షీఈస్ బ్యూటిఫుల్. షీఈస్ లైక్ ఎన్ ఏంజెల్. నేను ఇంట్లో అల్లుండి. ఇలా అనండి. 2 days నుంచి నా డిక్కి నీ డిక్కిలో ఉంది. నువ్వు ఎట్లా 24 గంటలు పనిచేస్తుంటావు అనుకో, ఏ తర్వాత పిచ్చితనం అయిపోతావు. షీఈస్ నాట్ నార్మల్ అంటున్నాడు వాళ్ళ ఫాదర్. కానీ ఇక్కడ ఉన్న వాళ్ళందరికంటే తనే నార్మల్ గా ఉంది. సుధామూర్తి వస్తే పార్టీ ఎంజాయ్ చేసి వెళ్ళమను. సుధం ఎప్పుడొచ్చింది? ఇప్పటిదాకా మీరు రామాయణం చెప్తున్నారా భయ్యా? నీకేమైనా మెంటలా? ప్రేమను చూసి భయపడుతున్నావా సూర్య? ఏంజల్నే కదా సూర్య. ఏంటి సూర్య, నీ ఏంజల్ని గుర్తుపట్టలేదా? మనిషి అయితే మాట్లాడడానికి టైం పడుతుంది సార్. మనసు కదా, అర్థం చేసుకుంటా. ఇదే నా లవ్ స్టోరీ. ఎలా ఉంది? సూపర్ సార్. 1 డే క్రికెట్ మ్యాచ్ లాగా 1 డే లవ్ స్టోరీ. ఒక మణిరత్నం పాటలాగా ఉంది సార్.